오렌지 스칸디 원데이 그레이. 와. 아파. 나 성출족, 성이주. 걸어? 그래? 아니, 안. 하트가 아까보다 더 못생겨졌어. 집에 걸지 마라. 인성이 왜 그러세요? 오늘 뭐해? 와, 이렇게 나오는구나. 근데 작은 걸로 해줘. 아니, 영어라도 쓸까? 너 표현 대로 해봐. 아까도 이렇게 약간 좀 가까이서 찍는 거야. 어려워. 마스크 끼냐? 부끄러워. 어때 이 오늘 하트 목걸이? 별로야. 대박. 왕 크다. 왕 크니까 왕 맛있다. 이거 예쁘다. 뭐야? 그 리코타 치즈 맛이야? 진짜 맛있다. 어떻게 맛있어? 요즘 뭐가 이렇게 맛있는 거지? 이 소스인가? 뭔가 되게 맛있는 소스가 있는데. 토마토 소스가 묻어있는 것 같아. 그런가? 맛있다. 밥 비빔 먹고 싶어. 응? 밥 비빔 먹고 싶어. 밥 비비는 건 좀 맛없을 듯. 그만큼 맛있다는 거지. 근데 맛있다. 맛있다. 맛있네. 완전 쫄깃쫄깃해. 쫄깃쫄깃. 나 행궁동이 수원이지? 응. 한 번도 안 가봤어. 가보잖아. 그래? 여기고요. 검정 색깔은 오징어 먹물로 만든 거고 드실 때는 옆에 파마산 찍으셔서 안에 버스테림과 함께 드시면 되는 감사합니다. 이건 식감으로 먹는 거. 그냥 이 반죽 자체가 맛있어. 오징어 먹물? 얘도 한번 먹어보겠습니다. 이거 기분 탓으로 그냥 일반 감자가 조금 더 진한 느낌. 은은한 와사비 향을 느끼실 수 있습니다. 맛있게 드세요. 감사합니다. 이거 같이 들어갈게요.
맛있어. 약간 피클 맛있다. 피클 안 좋아. 달달했어? 물어보기라도 해볼까? 진짜 맛있다. 행복해. 이건 뭐야? 누룽지야? 감사합니다. 이것도 감자 같은데? 맛있어. 사실 와인 맛은 잘 모르겠어. 깔끔해. 뭐랄까? 그냥 물 먹기는 싫은데 살짝 취하고는 싶은데 너무 취하면 안 돼. 와인 먹고 맥주도 먹어야 돼. 딱 봐도. 따라 봅시다. Oh man! 음료수 아닌가요? 이야, 지리죠? 예쁘게 나올 것 같아. 물론 내. 아우, 쉣. 아, 네네네네. 귀여워. 마셔봐. 복숭아 맛 맥주. 음료수 같지? 맛있다. 오, 맛있다. 이거지. 네. 어머머머머머. 아이씨, 잘 갔다. 어머머머. 귀여워. 고마워. 난 날 보고 말한 거라고. 아니야, 나 보고 있을걸? 킴 맞네? 어떤 걸로 하자. 아, 맞는 거 뭔데. 짜증나. 그대로 있어봐. 그대로 멈춰라. 옳지. 귀여워. 오케이. 발바닥 쳐야 건강에 좋대. 박수현 인성 고발합니다. 얘가 이래요. 이렇게 더러운 너 발을 이렇게 손으로 만지작 해주는 친구가 어딨냐? 아, 어디? 야, 확실히 혈액순환은 잘 되겠다. 야. 그치? 어깨 빠지는 줄 알았어. 나는 발바닥 빠지는 줄 알았어. 장갑도 없어. 이렇게 우시던가. 없다고. 사시던가. 없다고. 아우 시원해. 밑에 뜯자. 아, 콘칩이나 다 먹고 뜯어. 같이 먹고 싶어. 단짠단짠해야 더 맛있게 잘 먹는단 말이야. 짜증나. 짜증나 또? 뭐 끝났어. 나는 걱정이 하나도 없으면서. 아, 그래야겠다. 이제 집에 갑니다. 오늘 즐거우셨나요? 굉장히 재밌었다고 합니다. 그러셨습니까? 당연히 즐거우셨겠죠. 저랑 노는데. 그죠? 어쭈?
어? 이거 진짜 나 혼자 있을 땐 절대 상상도 못하는 건데. 뭐가? 카메라 들고서. 프로 브이로거가 되면은 해야지. 아직 조금 부끄러워. 이거 귀엽지 않아요? 이거 집에 있는들도 몰랐던 건데 뭔가 오늘 룩에 좀 잘 어울릴 것 같아서 처음 껴봤거든요? 안녕.